আমিও আপনারার খেদমতো কোরআন শরীফর এক আয়াত তিলাওয়াত করছি, বরকত লাগি। নাজিম সাবে বারবার চাপ দিরা, অউখানো বুঝি, হকলখানো ওয়াইজর নাম পোস্টারো দেখার বাদে বা কমিটিত আলোচনা অওয়ার বাদে একজন যুদি আইন না, পয়লা দোষ কার? মতই সাবর। মাতো না কেনে? কিতা দাওয়াত দিলা? তে মনে কয় দিছইন না। হেইন যুদি রাখলা, তাইনও তো আইলা না, ইতা একটারও জবান ঠিক নাই। মেসাব অকলরে গাইল দিতে একজন এখানো করি কেউ দেয় না, সারা তুলিয়া দেয়। ও আমারও কথা অইলো, গালিয়াইতা যখন, তে আমি আমার ফাটাবাঁশি লইয়া রেডি আছি। কিতা বাবা? আমার বাবা অকল, ভাই অকল, ওয়াজ আপনারা হুনছইন, এখন প্রায় 11টা অইযার। ডাকা ডুকা লাগাইয়া আরো কত ওয়াজ হুনিলিছো। আর পরদেশির ওয়াজ রাইত ফুয়াইয়া আনলে চাইর বায় হুনা যায়। এখন আমিও সংক্ষেপ দুই একটা কথা আপনারার খেদমতো আরজ করতাম। ইখান কোরআন শরীফর মাদ্রাসা। কোরআন শরীফর কাম চাইরটা। কউক্কা কটা? দুনিয়া সৃষ্টি করছইন আল্লায়, আমরারে পাঠাইছইন আল্লায়, কোরআন শরীফ কে পাঠাইছইন? বড় করি কও না। দুনিয়ার সিস্টেম ঠিক থাকতো, মানুষ সঠিক পথে চলতো, দুনিয়া আখেরাতে এই মানষে আল্লার নৈকট্য লাভ করতো, অখানরে সামনে রাখি আল্লায় কোরআন শরীফ দিছইন। ইতে কিতা বুঝইন? কোরআন শরীফর মাঝে পাওয়ার আছে না নাই? পাওয়ার আছে। মাটির বানাইল এক মানষরে, ওই মানষে যদি কোরআনে করিমরে তার অন্তর এবং চরিত্রর মাঝে জাগা দিলায়, সোনার চেয়েও এই মানুষরে কোরআন শরীফে দামি বানাই দেয়। জুত করি যদি বুঝতায়, সুবহানাল্লাহর ই আওয়াজ অইলো না। পয়লা আমি বুঝাইতাম পারিয়ার না, আর দুই নম্বর, হকলর ইখান বুঝারও সুরত নাই। মক্কার কাফির অকল, অউ যে অত বিগড়া বিগড়িলা রসুলর উপরে, খালি কোরআন শরীফর কারণে নায় নি বা? একবার আবু জাহাল, আবু লহব, মক্কার বড় বড় সর্দার অকল বইছইন। তে তারা ই সময় বইলে আলোচনাও আছিল মুহাম্মদুর রসুলুল্লাহ সম্পর্কে। আমরার দেশো যেলা ইলেকশন আইয়া হারলে দুইজন এখানো বইলে ইলেকশনর মাত মাতইন না যুদি ইমান রইবো নি? মাতো না। হক্কল কাম করিয়াও কিতা রেবো, তুমার তানি বাজুর খবর কিতা? বলে একচেটিয়া। আসলে হেউ নাই, কইলে একচেটিয়া। রসুলর সময়ে মক্কার কাফির অকলর একই আলোচনা আছিল, মুহাম্মদ কিলা সমালা যায়। কিন্তু ইসলাম, ইমান, কোরআন, এক আল্লাহ, অতার দলো মানুষ বাড়াইলিরা। নাউজুবিল্লাহ পড়উক্কা। তারার মাজর এক লিডার, লিডারে কইলা উতবা, লিডারর নাম অইলো উতবা, খুব আখলি। তাইন কইলা, "এরে, ইতা তুমরা পারতায় নায়। মুহাম্মদরে সেমটিতে অইলে আমার কাম।" নাউজুবিল্লাহ, বড় করি কউক্কা। "আমি তানরে এমন ভাবে আখল দি ফেস দিমু, ছুটিয়া যাইতা পারতা নায়।" অকলে কইলা, "ভাইসাব, ঠিক আছে, তুমি অইলে তুমারে মুহাম্মদে মাতিয়া হারানি বউত কঠিন আছে। তুমরা একবার দেও আমারে, আমি আইজ গিয়া মুহাম্মদরে এক বাজু লইয়া আইমু।" নাউজুবিল্লাহ, বড় করি বড়। ইতা কিতা লাগি মাতে? আমরার সিলেটি ভাষায় একটা কথা আছে, চুরর কিরাহেত বন্ধ না মনে মনে? কও না। তুমি ফালাইরা, এইন ফালাইরা, এইন ফালাইরা। হে তার মন লইয়া বই থাকছে, অগু মানুষ দুর্বল, ফরবাসা দেওরা নাই। ও আমি আমার অন্তাই কাম করমু। তে তার কিরাহেত বন্ধ নি না মনো? ঠিক অলাখান। দুনিয়ার যে মানষে দুই নম্বরি করে, ঠগাঠগি করে, হে দুনিয়ার মানষরে বালা মনে করে না তার লাখান ঠগ মনে করে? তার লাখান ঠগ মনে করে। উতবায়ও মনে করছে, আমি যেলা দুই নম্বর, মোহাম্মদ অলা, নাউজুবিল্লাহ, করতে না। গেলেউ চটিত ফালাই দিব। তারা কইছইন, "ভাইসাব, তুমি গেলে আর একটা ওরা কুনু বেটা যাও একবার।" তাইন বালা করি পেটি ফাটি মারিয়া, টাই টুই বান্ধিয়া, খুব মুছর বাগু ফুলাই ফুলাইয়া রসুল্লার খেদমতো। সুবহানাল্লাহ। তিলাওয়াতো আছলা। কোরআন শরীফ তিলাওয়াত করা ইবাদত নায়? কিতা বা? আছে নি আমরা হকল মুসলমানর ঘরো কোরআন শরীফ তিলাওয়াত? নাই, বেশিরভাগর নাই। রেডিওর তিলাওয়াত আছে, টেলিভিশনর আছে, মোবাইলর আছে, ডিশ এন্টিনার আছে, মাতো না। কোরআন শরীফর তিলাওয়াত নাই কইলে চলে, ইতা নাই রে বাটু। এর লাগি মুসলমানর অত দুর্দশা। রসুল্লায় তিলাওয়াত কররা, উতবা গিয়া হাজির। কত সময় বাদে রসুল্লায় মাথা তুলা মারছে। সুবহানাল্লাহ কউক্কা। মুমিন অউক, কাফির অউক, জুয়ান অউক, বুড়া অউক, মেহমানর কদর করার শিক্ষা ইসলামো আছে না নাই? মেহমান গেলে সমাদর করতায়। রসুল্লায় জিকাইলা, "চাচা কিতা?" তান বাফর বয়সী বেটা। "এ ভাতিজা, তুমার অখান তো, থইয়া আমার লগে থুড়া আইছি বেটা, একটুক মত বিনিময় করতাম।" সুবহানাল্লাহ কউক্কা। তুমি তো অলা ফুয়া, হলা ফুয়া, অলা সম্মানী, অলা ইজ্জতি, অলা অতা, সারা মক্কায় মান্ডা। আইজ তুমারে কেউ দেখতো পারে না, কিতা লাগি রে বাবা, বিষয়টা বুঝতাম। নাউজুবিল্লাহ কও না। দরদি অইয়া মাতের না নি, বিষয় বুঝতো। অউ কথা মনো অইগেলো, আমি একবার উমরাত আছলাম, আমার বড়দেশর এক বেটারে জিকাইলাম, "তুমার বড় ভাই কই?" হেইন তো সৌদিত থাকইন। কইলা, "হুজুর, ই পাগলর মাতখান মাতিও না। হে এক বিষয় বুঝতো করি আমার 2000 রিয়াল লস করাইছে।" কিতা করতো করি? বিষয় বুঝতো। কি বিষয়? বলে, আর কইন না জানি। পুলিশ গেছে আনলিগেল মানুষ ধরাত বাজারো, আর ধরের। পুলিশ গেলে তো কিছু তামেশগিরও থাকইন জানি। ভিড় করছইন মানষে। হগুর ভাই যেগু বড়গু, ইগে চা খার দোকানো। কাপ আতো লইয়া উঠিয়া গেছে। আরো জনে কর, যাইও না রে বউ, পুলিশ আইছে। বলে, আউক বেটা, বিষয়টা বুঝি আই। ইগু কিছু জাসিয়া মুরব্বি মুখা লাখান। জাসিয়া মুরব্বি একটা আছইন জানি। কেউ দাওয়াতও দিত নায়, ঘরো বইয়া বইয়া কতল বাদে টুয়া দিব। এই যে আবার কুদাম, হেই তুই কি করে? বন্ধ কর। হ্যাঁ, আমি বাদ মাতিয়ার নি। হে মাতেব্বর অইতো। এইন যাইরা বিষয় বুঝা। তান মনে মনে আমার তো একামা আছে। চার কাপ আতো। হিনো যাওয়ার বাদে আখতা পুলিশর খিয়াল পড়ছে, কইলে, "আল্লাহ, তাল, ও ভাই, হাতে একামা, একামা দে।" তান তো ধারণা, তান একামা ঠিক আছে। আর এবেলা হিগুরা তো দিতেও কইলে, "আল্লাহ, এতলা সাইয়ারা।" সাইয়ারা কইন গাড়িরে। "গাড়িত উঠ।" তাইন কইলা, "কেনে?" "আমার একামা আছে।" লে আল্লাহ, উসমু ওয়াহিদ। এক সপ্তাহ অই গেছে কি তোর একামার ডেট গেছে। ধরিয়া লইয়া গেছে। ভাইয়াইন্তে 2000 রিয়াল ঘুষ খাওয়াইয়া তেউ ছুটাইয়া আনছে। অউ আমারে কইল, তার এক বিষয় বুঝা, আর আমার নাই। উতবা গেছইন রসুলর গেছে কিতা বুঝতা? কও না তে। রসুলুল্লায় কোরআন শরীফ থইছে। যে চাচা হোক। এ বেটা, কত ভালা মানষর ফুয়া, কত বড় গোষ্ঠীর ফুয়া। আর আইজ এইন আর এইন তার অতা মাত্তা, কত খাতির তুমার বাপর লগে আছিল। একলগে এতিমগঞ্জর বাজার আইছি আর গেছি, সেনর গুল আধাখান তাইন খাইছইন, আধাখান আমারে দিছে। তুমারে কিতা লাগি মানষে ইতা কইতা? আচ্ছা, চাচা, আইছি বা। তুমার মূল কিতা উদ্দেশ্য অখানতা কইলাও। নাউজুবিল্লাহ পড়তায় না নি? হে যেলা 2 নম্বর মনে করছে রসুলও ওটা। আমি আইছি আস্তা মক্কার মানষর মতামত লইয়া। জি অয়, মতামত লইয়া। আব্বা, যদি তুমার খিয়াল অয় ইতা আলং বালং করার, যে আস্তা মক্কার মাঝে বড় ধনী অইতায়, কুনু সময় ধনী অইবার লাগি মানষে ইতা করইন না নি? খালি দেখো, মেম্বার ইলেকশন অইলেও হে তার খাড়া অইযায়, চেয়ারম্যান ইলেকশন অইলেও খাড়া অইযায়। কেউ সমর্থন করেও না, কুন্তা না। কেনে রে, হকলে বুঝতা যে হে একজন যোগ্য মানুষ। মাতো না। যাতে 5000 যাউক, নমিনেশন দিয়া। হকলে তো বুঝবা ইলা কম নায় বা, চেয়ারম্যান। আর কুন্তা অয় না, ভোট এগু কেউ দেয় না যদি, ছিড়াইয়া তো চেয়ারম্যান ডাকিবা। ইটা একটা বুদ্ধি আছে না নি? আমি একবার বালাগঞ্জ এক মাদ্রাসাত কয়েক বছর পড়াইলাম। তো তারা দুই ভাই, বড়জনরে ডাকইন চেয়ারম্যান আর হুরুজনরে ডাকইন মেম্বার। চেয়ারম্যান আর মেম্বার না অইলে কেউ চিনে না তারার। আমারও একত বছর গেছে, আমি মনে করছি মনে হয় বড় ভাই চেয়ারম্যান অইছইন, হুরুজন মেম্বার অইছইন, অত ডাকইন। আরো দিন একজনে জিকাইলাম বুলে, এরার অবস্থা দেখি একেবারে হীন। আগে চেয়ারম্যানি করলা কিতা দি? মেম্বারি। অউ আমারে কইলা, বুলে, "মেয়াসাব, ইতা চেয়ারম্যান মেম্বার নায়।" বুলে, "কিতা?" বুলে, "বড়ই বেটা, অউ সময়ও দেখছি।" তার মাতত ইতা খুব কায়দার আছে। এমনে বিয়ানকুর খাইলে মাতানকুর নাই, কিন্তু আপনার কান্দাত বইয়া মাতে যুদি, বুঝ পাইবা এক সলিসিটার। 2 নম্বর বেটা অলা। অউ মাতর কারণে তার বাপে ডাকতা বড়গুরে চেয়ারম্যান আর হুরুগুরে মেম্বার। এবলা গাঁওত মশহুর অইগেছে চেয়ারম্যান আর মেম্বার। আখতা সাধারণভাবে চেয়ারম্যান কইলে জিকানি লাগে কুন চেয়ারম্যান? ইলেকশনর ফার্স্ট চেয়ারম্যান যেইন, এন বাড়ি অউ গাঁও। অলা অবস্থা। কইলো, "তুমার যুদি রে বাবা খিয়াল অয় বড় ধনী অইতায়, আর ইতা আলং ফালং করো।" চাচাটাইন কইলা, বুঝ পাইছইন না নি? কইলো মুনাফিকি মাত। চাচাটাইন কইলাও, "দুনিয়ার কেউ হুনতো নায় বেটা, আমরা জুইত করিয়া কইছি সারা মক্কার ধন দলা করিয়া তুমারে দিলে।" নাউজুবিল্লাহ পড়া ঠিক আছে, কিন্তু দেখউক্কা, সারা ধন এক বায় আর রসুলর কথা এক বায়। হ্যাঁ, রসুলুল্লায় কইলা, "চাচা, অউ শেষ নি?" "এ না রে বা, আরো কথা রইছে।" বুলে, "কিতা?" "তুমি তো বিয়া করছো বুড়া এক বেটি, খাদিজারে বিয়া করলা না নি? খাদিজার বয়স কত আছিল? 40, আর রসুলুল্লাহর বয়স 25।" তে বাপে বুঝ পাইয়ার বেটা মনে হয় অউ কুকায় কতগু বিয়া করতায়। ইলা খিয়াল যুদি অয়, অউখান আমরা ফয়সালা করিলাইছি। আরবর 1 নম্বর সুন্দরী তুমারে বিয়া দিমু। বাবারে, তে বউ যেতা মাতিরায়, কিতার মাত কউক্কা? কও না। অউ মাতখান বাদ দিলাইতায়। চাচা, অউ দুইটা নি? না, আরো রইছে। ও বা, আমার মনে আর তুমি মনে হয় মক্কার বাদশা অইতায়, আমির অইতায়, চেয়ারম্যান অইতায়, অতার তুমার খিয়াল। কারণ তুমি তো গরিবর ফুয়া, কেউ তুমারে পুছের না। অউখান আমরা ঠিক করিলিছি। তুমার যুদি খিয়াল অয়, আমরা সারা মক্কাআলা বইয়া তুমারে চেয়ারম্যান বানাইলিমু। নাউজুবিল্লাহ কউক্কা। আর কিতা চাচা? 4 নম্বর রইছে আরেকটা। ইগু কিতা? আমার যেমন মনে অয়, তুমি যেতা মাত মাতিরায়, কবর, হাশর, ফিরিস্তা, ইতা দেখাও যায় না, হুনাও যায় না। কথা অলা নায় নি? মরার বাদে বেহেস্ত এখান, দুজখ এখান, কিতা এখান। ও বা, ইতা আখলে ঠার করে না। ইতায় বুঝ পাইয়ার, তুমার মনে হয় সেন্টিমেন্টাল কইন না নি বা? তে অকল ইংরেজি আলা কও না কেনে? খালি কও চণ্ডীপুরীর হালো কও। তুমি মনে হয় সেন্টিমেন্টাল অইগেছো, মাথার দুষ। তুমারে লইয়া আমরা দুনিয়ার হকল বড় ডাক্তরর গেছে যাইমু। দেখরায় নি তারার ধারণা। রসুলুল্লায় কইলা, "অউ শেষ নি রে বাবা?" বুলে, "অয়।" "তে আমারে থুড়া কইতে দেও।" সুবহানাল্লাহ কও না। কও, কও বাবা, এবলা তুমি কও। অউ রসুলুল্লায় আউযুবিল্লাহ বিসমিল্লাহ পড়িয়া, কাফ, হা, ইয়া, আইন, সাদ, কোরআন শরীফ তিলাওয়াত। এহদরুকু তিলাওয়াত করছইন। আর উতবা তো লিডার, অলা মাটিত আত দিয়া, কল্লার তলমুখা দিয়া বই দিছে। সুবহানাল্লাহ। কত সময় পরে কইলা, "আব্বা, তুমার কাম তুমি করো, আমি যাইয়ার গিয়া।" কইতা না নি সুবহানাল্লাহ? কুনু উত্তর নাই। হেইনতাইন তো বইয়া বার চাইরা, কাম লইয়া আইওর। অলা নায় নি বা? দুনিয়ার Bush, Clinton, Obama, হুতামা, ট্রাম্প, ডেরাম, যত কাফির আছইন, আর হকল কাফিরর মাথাত যা আকল আছে, ইনি কার দেওয়া? ওরা আস্তে কইলে রে। অত আকল দুনিয়ারে দিছে যে, তার গেছে আর রইছে না নাই? কও না। অসীম আকল। এন কালাম রাসূলুল্লায় তিলাওয়াত করছে। উতবায় হুনার বাদে আমরার সিলেটি ভাষায় কইন, আকল বেতাতু অইগেছেগি। সুবহানাল্লাহ। গেছে মুখ বেজার করিয়া। আইছিল তো খিদাত গুড়গুড়ি ডাকিয়া, কাম যখন অইছে না, মুখ বেজার নায় নি? ইতার গেছে যাইতে ইতা দেখিয়া কয়, কুন্তা বুঝবায় না। মনে কয় ফেইল, মনে কয় ফেইল। চাচা কিতা বা? গেলায় যে, আমরার খবর কিতা? লে হুনো, আমি একটা কথা কই, আমি লইয়া আইছি এক কথা। সুবহানাল্লাহ কউক্কা। আকলি মানুষ যুদি কয় পারছি না, তে তো তার একটা লজ্জা নাই নি? ওটাই হুনো, মোহাম্মদে যে একটা আরম্ভ করছইন, যুদি ইকটাত বেড়া লাগিয়া মাইর খাইন, দইর খাইন, তে তাইন তাইন একলা খাইবা। ইনো আমরার কিচ্ছু আসেও না। আর যুদি বেটা জিতি যায়, যে একটা ধরছইন, যুদি একটা কামিয়াব অইযায়, তুমরারও সুনাম হতে আমরারও সুনাম। পক্ষে মাতছে না বিপক্ষে মাতছে? বড় করি কও। হে বুঝছে, মুহাম্মদুর রাসূলুল্লায় যে মিশন লইয়া রওয়ানা দিছইন, আটকিবার মতো নাই। ইতায় কইলা, বুঝছি, মুহাম্মদর জাদুয়ে তুমারেও কাম করিলিছে। ঘটনা কিতা লাগি কইলাম? আয়াত তো এখান পড়ছি না নি? আল্লায় কইরা, কুরআন শরীফ নাজিল করছি আমি। কও বড় করি সুবহানাল্লাহ। ই কুরআন শরীফর রক্ষণাবেক্ষণ এবং হেফাজতর দায়িত্বও আমার। অউ অনো ওয়াজ। একবার কউক্কা, কুরআন শরীফ হেফাজত কে করবা? অউ অনো বুঝিলাও। আগে বুঝতাম অইবো, কুরআন শরীফর যে হেফাজত আল্লায় নিছইন, কুরআন শরীফ কি জিনিসর নাম? অউ যে 30 সিপারা লেখা আছে, আমরা তো বুঝি না নি, অউখানর নাম কিতা? কও তে বা, কুরআন শরীফ। হাফিজি মাদ্রাসা আছে, হাফিজ সাব অকলে যেখান গলাত লটকাইয়া লইয়া আইন, অউখানর নাম কিতা? কিন্তু দুনিয়ার আলিম অকল, মুহাদ্দিস অকল, মুফাসসির অকল, সব একমত যে খালি ই লেখা অক্ষর ইগুইন্তর নাম কিতা নায়, কুরআন শরীফ নায়। কিতা? বুলে, অউ শব্দর ভিতরে একটা অর্থ আছে না নি, তফসির আছে না নি? অউ অর্থ এবং তফসিরর নামও কিতা? কও তে। তে দেখা গেল দুই জিনিসর সমষ্টির নাম কিতা? কোরআন শরীফ, শব্দ এবং অর্থ। দুইওটার হেফাজত কে করবা? বড় করি কও। ইখান কয় আমরার লাভ কিতা অইলো? তাইন তাইন হেফাজত করইন না, আমরার লাভ কিতা? বুলে, তুমার তান লাভর লাগি আল্লায় ই আয়াত নাজিলও করছইন, "ওয়া ইন্না লাহু লাহাফিজুন।" কোরআন শরীফর হেফাজত কে করবা? শব্দর হেফাজত আল্লায় করবা, অর্থর হেফাজতও কে করবা? আমরার কি ফায়দা অইবো? দুই জিনিস ইনো, একটা শব্দ আর একটা অর্থ। শব্দ অইলো আল্লার, তান মুখেদি বার অইছে, সুবহানাল্লাহ কউক্কা। আর অর্থর সম্পর্ক কার লগে? আমরার লগে। সুবহানাল্লাহ কও না। কোরআন শরীফে কর, আমিনু বিল্লাহি, শব্দ নায় নি ইগু? অর্থ কিতা? আল্লার উপরে ইমান আনো। কে আনতো? মাতইন না রে বা। আমরা। তে তো বুঝা গেল, শব্দ লগে সম্পর্ক আল্লার, আর অর্থ লগে সম্পর্ক আমরার। কোরআন শরীফে কইলো, আকিমিস সালাহ। ইগু কোরআন শরীফর শব্দ, নমাজ কায়েম করো। আল্লায় আর কোরআন শরীফে নমাজ কায়েম করতা না আমরা করতাম? দেখা গেল, নমাজ আমরা কায়েম করলে কোরআন শরীফর লগে সম্পর্ক আছে না নি? সত্য কথা মাতলে কোরআন শরীফর মানার লগে সম্পর্ক আছে না নি? এখন যে আল্লায় কইয়া বইলা, শব্দর হেফাজতর দায়িত্ব তান, অর্থর হেফাজতর দায়িত্ব তান। এখন অর্থ লগে যুদি আমরার সম্পর্ক থাকে, তে অর্থর হেফাজত করবা আমরারে লইয়া না আমরারে থইয়া? ওয়াজ বুঝাইতাম পারছি নি বা? আমরারে লইয়া হেফাজত করবা। তা অইলে দুনিয়া আখেরাত, আসমানি জমিনি, কবর হাশর ফুলসিরাত, ইতা সব ঘাটো আল্লার হেফাজতে থাকতে অইলে সম্পর্ক রাখতে অইবো কোরআন শরীফর সাথে। ওয়াজ বুঝাইতাম পারছি নি? নাইলে উপায় নাই। নাজিম সাবে খেটখেটি কররা, আইজ বুলে চান্দা অইছে না, কম অইছে। অখান নায় নি বা? ঢাকাইয়া মাল লামাইছো না নি আনিয়া? মাতো না দেখি। জুনেদ আল হাবিব আইছইন না নি? ঢাকার চিনি হাউলা হাউলা করি খাইছো। মাদ্রাসারে কেউ কুন্তা দিছো না। বেটায় তার যেগুন লইয়া যাইবার তার গেছে। কথা বলা নাই নি? নারাফিং পড়াইতা, কানাইঘাট জকিগঞ্জর এমপি আছলা এক মৌলানা, নাম আছিল উবায়দুল হক রহমতুল্লাহ আলাইহি। নারাফিং মাদ্রাসার শেখুল হাদিস আছলা, চিনইন নি কিছু মানষে? তাইন কইছলা, বর্তমানে ওয়াজর যে সিস্টেম বার অইছে, কওমি মাদ্রাসা অকলরে হকির করবার এক পথ বার অইছে। মাতো না দেখি। আইয়াউ গাড়ি আং লইলা কই গেছইন। কিতা করতে? লে কুয়া কাটো। মাতো না। কুয়ার দায় গাড়ি চালাই যার না, কুয়া কাটা অইতো। এবারে কইলো, "আমারে কাটো যুদি 40।" রেডি। দিরায় না নি? মাতইন না কুন্তা। দিরায় না নি বা? ই 40 নিলা তাইন 1 ঘন্টায়। তান ওয়াজ হুনার বাদে হকল আল্লার অলি অইগেছো নি? মাতো না তে। তে কিওর উপরে দিলায়? লাভ অখান অইছে, ইলা কুটিপুটি এক মাদ্রাসায় বা যে কুনু এক কওমি মাদ্রাসায় 40,000 পাইলে তার সারা স্টাফরে 1 মাসর লাগি বুঝ দি রাখতো পারলো নে। মাতো না। 80,000 টেকা উস্তাদ অকলর মান্থলি বেতন অইলে 40,000 দিয়া 1 মাস ঠেলাইয়া নিতো পারবো না নি বেটায়? 1 ঘন্টায় দিয়া দিলে তারে। আরো জন আইছইন, হেন 15,000। বাইরা তনে যত আইন, সারার একটা কন্ট্যাক্ট থাকে না নি? মাতইন না দেখি। বড়দেশে যে চেঁচাইরায়, আইজ 30-40 বছর থাকিয়া, একদিন হুড়াইয়া আইছলাম নি কেউর লগে? দিলাই। তাইন কইছলা উজিরপুরি সাব রহমতুল্লাহ আলাইহিয়ে, এখন যে সিস্টেম লাগছে, কওমি মাদ্রাসা অকলরে হকির করবার এক ব্যবস্থা বার অইছে। আইয়াউ ইয়াং কই গেছইন লইলা, না আনলে অইতো নায়, হে দিতো নায়, হে ঠেকাইতো নায়। মাদ্রাসাত দিয়ার আমরা, দিতে না কেনে 40,000? একদিন ওয়াজ হুনতাম। তুইন দিছলে নি এক টেকা? লে আমি দেই না যদি, আমার চাচায় নি প্রত্যেক বছর 20-50 হাজার দেয়। হে হউক দেন রেডি দেখি। অতা উসলা দিয়া, মহতমিম অকলরে বিপদো ফালাইয়া, মাদ্রাসাইন খালি। রাইত দিন 24 ঘন্টা ওয়াজ গাইয়া, বাদর দিন বিয়ানে মিয়াসাব অকলে মুছ আতাই আতাই বাড়িত যাইন। কুন্তা নাই। আর তাইন তান হাউস মিটাইয়া গেলাগি, সুবহানাল্লাহ মারিয়া গেলাগি অত। এসে কুন্তা নাই। তানও হউ যেলা আছলা অলা। আর হিগিয়ে খালি বিল্ডিং বানার বাড়ি। গাড়ি লর, বাড়ি লর। অলা নাই নি? সিলেটিরে ভূতে ধরিলিছে। ভূতে ধরছে। খতম পড়াইতে কোটালপুরর মিয়াসাব নাই। মাতো না। অন্তত আবিদ সাব পাঁচজন আইলা পড়াই। বাবার জানাজা মাদ্রাসাত গিয়া কইয়াও, মিয়াসাবরে তালবালবা লইয়া আইতা। আইরা। তান বউর ঘরো হুরুতা অইতা, إذا السماء انشقت। মিয়াসাবে গুতা হুনেও, বড়াত্তি অইগেছে। হকলতাত খাম অয়। মাইকো উঠিয়া দুইটুম কও, লে না, তুমার একদিন মানি না। আমরার হালত অলা নায় নি? সিলেটি মিয়াসাবে যত দুইটা ওয়াজ করুক, ইতা ভালা লাগে না। আর কারে আন্ডায়? নোয়াখালী। মাটির টুকরি সহ আইরা। আরে ঠিক আছে। অউ আনলায় আলিম। মাতো না বউ। অউ আনলায় আলিম। ভূতর চাটা আমরার। তুমার মার বিয়া, বাফর হেঙ্গা, খতম, বউর হুরুতা অওয়া, সিলেটি মুল্লায় অয়। আর মাইক ফিট করার বাদে, মাতো না, আচ্ছা মাত খান। অয় না। অউ মাদ্রাসার টেকাগুন দেওয়াইতো হবায়। আমার মাদ্রাসাত একজনে আইয়া 3-4 বছর আগে কইরা, "অমুক হুজুররে আনইন না কেনে?" আমি কইলাম, "রে বাবা, ইতা জান থাকি টেকা বেশ দেওয়া লাগে, আমরা টেকা দি ওয়াজ লইয়া আনতাম পারতাম নায়।" কানাইঘাটর ওয়াজে সারা বাংলাদেশ চলের। কত লাগে? কইলাম, "বেটা তো 30-40 হাজার না অইলে আইতো নায়।" বলে, "আমি দিলাইমু।" অউ দেখছো নি, রেডি অইগেছে। "আমি দিলাইমু।" আমি বললাম, "ইগুন তো দিবে।" হে বাজে ফজরর নমাজও পড়তো নায়, ঘুমাইবো রাইত 10টা পর্যন্ত, সকাল 10টা পর্যন্ত। তুইন 40 হাজার মাদ্রাসাত দিলা, মাদ্রাসার কামও লাগবো, স্টাফর বেতনও লাগবো। কিয়ামত পর্যন্ত ই মাদ্রাসাত যত পড়িবা, হকলর সওয়াবো তুইন শরিক থাকবে। অখন দেখি ফুটকি জীবন ধরছে। দিত নায়। তাইলে ইগুরে যে উস্কানি দিছে, মুমিনে দিছে না শয়তানে দিছে? এই খেলা লাগছে সিলেট। ওয়াজো গিয়া আনলে হুনো, খালি কেওয়ালি টান, না আয়াত শুদ্ধ করি পড়ে, না হাদিস এগু পড়ে, ক্যাসেট হুনছে আনসারির, হেও অগুই কিলিছে। টানও দিলায় আনসারি লাগান। ও হেও, কুতুবুর রহমান আনসারি। হো। আছে না, আছে না? আসল না নকল? নকলর নাম ক নম্বর? ক না? নকলর নাম ক নম্বর? সারা 2 নম্বর দি ওয়াজ করাইরায় তুমি তাইন। তুমি তাইন বলতে আমরা হকল। এর লাগি ওয়াজর আসর নাই। কি বয় মোবাইল তাওয়াইয়া লইয়া। হে আল্লাহ মুখা দিল নি না মোবাইল মুখা? মাতো না? তান ওয়াজ শেষ উঠি গেছে। সড়কো গিয়া চেইন টান মারিয়া, পিস্তল বার করিয়া, উবাইয়া মুতিয়া, পানি লওয়া নাই। কইলে, "হুজুররে মোবাইলও হারাইছি।" এই আর কি। হো রে ভাই, আমি যেটা কইয়ার দেখিও, তা অয় নি না, না ঘটের না, না দেখিও। মাদ্রাসার গায়ের 40 হাজার নাই, আর হে হউ আগে যেলা উবাইয়া মুততো, এবলা আরো দরিয়া উড়াইয়া মুতে। ওটার নাম ওয়াজ। না হুন্ডার দিল বালা, না ওয়াজ কররার দিল বালা, একজনও ঠিক নাই। মাঝখানো শিখাইয়া শেষ। মাদ্রাসার মুহতামিমর ঘুম নাই। জলসা করলাম, 4 লাখ চান্দা, 5.5 লাখ খরচ। তুমার কপালর লাগি করলায় নি? ও দাওয়াত দিয়া যাইয়ার। ফেব্রুয়ারির 6 তারিখ আমার দারুল হাদিস রাজাগঞ্জ মাদ্রাসার জলসা যাইও, যাইবায়নি? খালি পরদেশিদি কুটাইও নি, তুমি তাইন আর যাইও না। ও নারাফিং গিয়া থুড়া ওবায়দি গাং ফাড়ি দিলে যাইবায়। আর ইন্তনে যাও যদি তে বাইপাসে যাইবায়, বুঝছো নি? বাইপাসে গিয়া এখানে ওয়াজও লামবায়, রোডর লগে লাগাই। আমরা আগর জৈন্তাপুরি এবলা নাই, এবলা আমরারও রোড আছে, কারেন্ট আছে, বুঝছো নি? আমরা ই ভাড়াটিয়া নাই। মানষে ভরা টেকা যেলা পরদেশি হকলখানো গেলে লইন, অউ দেখবায় মানষে দেইন নি না, না। দিনো যাইও, দিনো। রাইত গেলে মানুষ বেশ পাইতায় নায়। আমরা হিতার ওয়াজর উরুস তো অইলো দিনো। দেখবায় কিয়া। মদনী সাবর নাতি আইবা, বরুণার সাব আইবা, আরো কত বুজুর্গ অকল আইবা। টান নাই, গান নাই, কুন্তা নাই। মানুষ দেখবায় না কতজন। এবলা কইলে তো কইবায়, গোফাইয়া গেছেগি, গিয়া দেখিও। যেলা মানষে ভরা, ওলা টেকায় ভরা, ওলা মেহমানদারিয়ে ভরা। ওয়াজ করবো হক্কানি উলামা অকলে। কত দিবায়? 45, 15,000 কিতায় ফাটাইবায়? বিকাশে। আমরা এই কাজির বাজারর মাছ দর করি আনি না। খবরদার, মুসলমান বিভ্রান্ত অইরা। ওয়াজ এগু লাগাইলা, এন প্রধান অতিথি, হেন প্রধান আকর্ষণ, হেন প্রধান বক্তা। ওবা, ইনো যতজন আইছো, কার কামে? মাতো না। আমার ইকনিন বেমজা লাগে নায় নি? আল্লার কামে আইছো না নি? নমাজো মসজিদো আইয়া হারলে প্রেসিডেন্টে আর তান গুলামে সমান না বেশকম? ইনো আল্লার কামো আইছো, সমান না বেশকম? একজন প্রধান অতিথি, এর বুঝা গেল এন আর যাইবা এন কও না নিচে। একজন প্রধান বক্তা, তে আর যত আইবা প্রধানর, ইনো মাপিবার কাঞ্চিটা তুমি পাইলায় কই? শরীয়তর কোন কাঠামো দিয়া লে এইন 1 নম্বর, এইন 2 নম্বর, হেইন 5 নম্বর, ইগু বওয়াইবার কাঠামো পাইলায় কেনে? ইতা তো দেইন রাজনৈতিক মঞ্চ। একজন বড় নেতা, একজন মাঝারি নেতা, একজন ফাতি নেতা, একজন চামচা। অতা হকলতা থাকে না নি? ইসলামী মহফিলো ইতা কুন্তা নাই, সব সমান। আমরারও লেখা থাকে, ওয়াজ ফরমাইবেন। এখানে মক্কার ইমাম সাব অইলেও ওয়াজ ফরমাইবেন। প্রধান বক্তা, ওয়াজো বক্তা আইন নি। মাতো না কেনে বা? ইলেকশনো যারা বক্তৃতা দেইন, এরারে কিতা কইন? কও না, বক্তা। হাছাও মাতইন, মিছাও মাতইন। মাতইন না নি ইতা? তে তুমার ওয়াজো আইয়া আমি যতখান মাতলাম, হাছায় মিছায় নি? আপনারার বিশ্বাস কিতা? কোরআন হাদিস থাকি অইলে ইগিন হাছার বাপ। তে বক্তা কও কেনে? ইগু তো ওয়াজ, বয়ান, নসিহত, বক্তৃতা নায়। বক্তৃতাত তো যার যেটা স্পিরিটে আইবো কইবো। হাছা অউক, মিছা অউক, বাস্তব অউক, অবাস্তব অউক। আল্লায় হকলরে বুঝবার তৌফিক দেউক্কা। আর থুড়া 5টা মিনিট যাইবার সময় হকলে থুড়া চান্দা দেউক্কা। মাদ্রাসার লস অইছে। 5000 গু টেকা একজনতায় কও বা। কটালপুর ইতাত মালদার আছইন, দিনদারও আছইন। চান্দা তো প্রায় বছর আমিও করি, অলা নায় নি? ইবার তো বেড়া লাগছে। ঢাকার মাল লামাইছো, আমারে হরাইছো। এবলা রাইত 11টা। পয়লা একজন ভাইয়ে কও, 5000 কে দিতায় পারবায়? আমরা হকলে দোয়া করমু। অউ নিরাশ্রয় কোরআন শরীফরে যে তুমি আশ্রয় দিরায়, কিয়ামতর দিন আল্লায় কোরআন শরীফর উসিলায় তুমারে তান আরশর ছায়ার তলে আশ্রয় দিবা। আমিন কও চাই। আর একজন ইমানদার ভাই 5000টা টেকা কও, দিবায় নে তুমার তীরে পড়ে। অন্তত মাটি সাক্ষী অউক যে কোরআনি দরসগা চান্দার কথা কইছলা, দেওরা বার অইছইন। একজন মালদার ভাই নিজর মনর লগে তুড়া উঠাইয়া একটা আওয়াজ দেও না, 5000 টেকার। অউ তো আমার এক ভাই, কিতার ভাই নাম? ভাই তারিক আহমদ, কত মজার নাম। ইসলামর বড় এক বাহাদুর অইলা তারিক।